ประเพณีล้ำค่า ธรรมะขององค์สัมมา ใครมีปัญญา ย่อมพาพ้นภัย ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม และพระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสะหลีสีจอมตอง พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัฒน์ เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย ตลอดจ๋นภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธาญาติโยม ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 92.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามหมู่บ้าน ต๋ามวัดวาอารามต่างๆ พร้อมกั๋นนี้ เจริญปอนสาธุชนทุกท่านตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางอินเทอร์เน็ต ตี้ญาติธรรม ตลอดจ๋นพระสงฆ์องค์เณรครูบาอาจ๋ารย์ ได้ฟังแล้วก็ได้กดแชร์ ถ่ายทอดออกไปสู่เปื้อนๆ สู่ญาติธรรม เปื้อหื้อได้ฟังธรรมะโดยทั่วกั๋น รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำธรรมะมาปบมาปะกั๋นเป๋นประจ๋ำตึงวันตึงวัน ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงเจ๊าโดยประมาณ ส่วนปี้น้องตางเจียงฮายตี้ฟังสัญญาณจากวัดพระแก้ว ก็ฟังกั๋นเมื่อค่ำยามคืน ขอบพระคุณทุกท่านตี้ได้ติดต๋ามฮับฟังรายก๋านมาโดยตลอด ปะกั๋นวันนี้ ก็เป๋นวันทำก๋านทำงานต๋ามปกติ ยามเจ๊าอากาศก็ฮู้สึกสดชื่นแจ่มใสเย็นสบายหน้อย เจ๊าวันนี้ได้ฟังเพลงใหม่ๆ เน่อ เป๋นเพลงเวอร์ชันใหม่ ซึ่งแต่งและฮ้องโดยอาหน่ง อภิญญา ได้แต่งแต้มขับร้อง แล้วก็มอบถวายเปื้อเปิดไตเติ้ลรายก๋าน ก็มีหลายเพลงตวยกั๋นสลับสับเปลี่ยน แต่เจ๊านี้เป๋นเพลงใหม่ ฟังแล้วก็จื้นใจ๋ม่วนเย็นสบายไปตวยบรรยากาศยามเจ๊าตวย วันนี้ก่อนตี้เฮาจะมีหยังอู้กั๋น ก็ยกยอดไปตางต๊ายรายก๋าน ต๋ามปกติตี้ได้ปฏิบัติเน่อ ต๊ายรายก๋านประมาณ 3-4-5 นาที ก็จะได้เปิดหน้าไมค์ เปื้อแจ้งข่าวประชาสัมพันธ์อนุโมทนากับญาติโยมศรัทธา ส่วนในต้นรายก๋านนี้ก็จะได้ฟังน้ำฟังธรรมกั๋นอย่างเต็มอิ่ม ในช่วงนี้เฮายังอยู่ในเรื่องของพระธรรมเตสนาเรื่องจ๋ำปาสี่ต้น ตี้ได้นำมาเตสน์เตสนาหื้อญาติโยมได้ฮับฟังกั๋นเป๋นประจ๋ำ ได้ 20 กว่าต๋อนละ ในต๋อนตี้แล้วก็มาเถิงยังต๋อนตี้หน่อโพธิสัตว์เจ้านันทกุมาร พร้อมตึงปี้ตึงสามสี่กุมาร ก็ได้นำปาเอาแม่ นำปาเอาป้อเฒ่าแม่เฒ่า มาอยู่ในเฮือ แล้วก็ได้มีหนังสือแจ้งหื้อตางป้อพญาจุลนี หื้อได้ส่งแม่ หรือว่ามเหสีปทุมมา เอามาหื้อ ถ้าบ่อั้นก็จะเกิดศึกสงครามเกิดขึ้น ตางป้อพญาก็ใจ๊หื้อเสนาอำมาตย์ไปตวยเซาะหาปทุมมาว่ามีตี้ไหน เพราะต๋อนแรกก็ส่งไปเป๋นคนใจ๊ของจ่าเลี้ยงหมู แล้วต๋อนนี้ไปตี้ไหนจะใด ไปเซาะหาตี้ไหนก็บ่ปะ เมื่อบ่ปะ ก็เลยแก้ปัญหาจะส่งตั๋วป๋อม ก็เอาหมู่บริวาร หรือว่าหมู่นางสนมกำนัล มาแต่งองค์ทรงเครื่อง แล้วก็เอาไป นึกว่าเปิ้นจะบ่ฮู้ ตี้ไหนได้เปิ้นซ้ำจับจุดได้ ฮู้ได้ว่าเป๋นตั๋วป๋อม เรื่องราวจะเป๋นจาใด ติดต๋ามถ้าฟังกั๋นไปในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าถ้าดาฟังยังรัสธรรมเตสนา จ๋ำปาสี่ต้น ลำดับลำล้นมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋ภายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นเต๊าจุลนีธิราชฮ้อนไหม้หมาดนำนา พิจารณาดันสอดหันบ่ฮอดตางวาย เฮาควรถวายเมืองกว้างแด่เจ้าจ๊างแดนไก๋ หื้อจาวไตไพร่ไตป๊นจากฮ้อนไหม้เคืองขี เจ้าปุรีกึ๊ดแล้วก็หื้ออำมาตย์แก้วต่างต๋ารีบแต่งต๋าพร้อมไขว้ยังดอกไม้เงินคำเตียนหนานำใหญ่น้อยอย่างละ 100 เป๋นประมาณ อลังก๋านหลายสิ่งมีก้ายิ่งหลายอันใส่ในขันอันใหญ่หื้อเมี้ยนไขว้เร็วไว แล้วจะใค่บอกเล่ายังเงื่อนเก๊าขีญาว่า ดูราเสนาเหย ผู้ฉลาดตังอำมาตย์เศรษฐี กหบดีมวลหมู่อันนั่งอยู่ลวงลาย กูจักถวายเมืองใหญ่แก่ต้าวไท้ไกลต๋า หื้อประจาไพร่ราชได้กล้อยกล้าดอันตราย สูตังหลายอย่าจ๊าจอมกูกว่าเร็วปัน ต้าวถือขันอันใหญ่ใส่ดอกไม้เตียนคำ เสด็จนำบ่จ๊าออกก่อนนาเร็วไว เสนาในหนุ่มเฒ่าอำมาตย์เก๊าเศรษฐี คหบดีหลายแหล่แวดล้อมแห่เป๋นสาย รีบผันผายฟั่งฟ้าวออกจากดาวเวียงใจ๋ก็มีหั้นแลนา เต ภาตะโร ส่วนสี่กุมารปี้น้องอยู่ในห้องนาวา ฮู้ว่าพญาต๋นป้อกึ๊ดกลัวต่ออันตราย จักมาถวายเมืองใหญ่เปื้อหื้อได้สวัสดี สี่กุมารมีปี้น้องจะตอบทองจอมกั๋น แล้วไขปันกล่าวถ้อยแก่ปวกน้อยโยธา อันตวยมาจากห้องคงเขตต้องจ๋ำปานคร ว่ากั๋นต๋นภูธรป้อเต้ามารอดดาวศาลา จุ่งราธนาอย่าจะหื้อเจ้าฟ้าปิต๋า นั่งอาสนะผ่องแผ้วบนแต้นแก้วปันลังก๋าน กั๋นต๋นผู้บานยศใหญ่นั่งเมียนไขว้บัวระมวล ก๋าละกวนมาฮอด สูจุ่งสอดไปหา แล้วไขจากล่าวอู้หื้อตู๋ฮู้ต๋ามมี ตู๋จักหนีไปสู่ยังตี้อยู่ในเฮือ สี่บุญเหลือสั่งแล้วก็กลาดแคล้ว ผันพาผายผันรีบเร็วปันไวว่องเข้าสู่ห้องในเฮือแลนา ส่วนพญาจุลนีราชพร้อมอำมาตย์เตรียมใจ๋ เสนาในป้อก๊ามาฮอดต้ากงกา หันศาลาใหญ่กว้างกลางต้าตั้งวังทาน น้ำบันดาลแข็งแก่นเป๋นดั่งแต้นหินผา เจ้าปาลาผาบดาวเย็นเยือกยาวอัศจรรย์ ก้อยผายผันเตียวต้อง ก้อยย่างก้อยย่างย่องเตียวไป มีหัวใจ๋สะต้านกึ๊ดผันยานนำหน้า ก๋านใก้กล้าไปฮอดเถิงตี้จอดปายใน เจ้าหอใจ๋จุลนีราชพร้อมอำมาตย์ตังโขง ก็นั่งลงบ่จ๊า ตัดสองหน้าบัลลังก์ก๋าน ส่วนโยธาหารแควนใจ๋ แห่งสี่หน่อไท้จอมขวัญ ก็เร็วปันเข้าใก้นบน้อมไหว้อัญจุลี ขอเต๊าภูมิธิราชขึ้นนั่งเหนืออาสน์เจียงคาน บนบัลลังก์ก๋านแต้นแก้วอันเลิศแล้วใสสี เต๊าจุลนียอดซอยได้ยินถ้อยเขาจ๋า ยินสังกาดหลายแหล่ จึงกล่าวแก้กำไป ว่าเป๋นสันใด ดังอี้ตั๋วเฮานี้เตียวมากับเสนาน้อยใหญ่ ย่อมกึ๊ดไขว้ใจ๋หมาย จักมาถวายเมืองกว้าง แด่เจ้าจ๊างเมืองของสู จึ่งมาจูก้มเกล้า ต๋ามฮีตเก่าเดิมมา สันใดจา ดุสันใดจา สูกล่าวหื้อกูเต้าพลันพายรีบเร็วปาน ย้ายบาทคืนนั่งเหนืออาสนะ ผิดธรรมดาแบบเบา กั๋นเต้าเจ้าสูหัน เตี้ยงจักฟันลาบสา หื้อกูคว่ำหน้ามรณา แม้นโยธาแควนใจ๋จักขับไหว สันใดเจ้าหอใจ๋จุลนีราช อันกึ๊ดขวาดกลัวต๋าย สั่นระสายบ่จั้ง ก็บ่ขึ้นนั่งเหนืออาสนะ จุมโยธาแควนใจ๋จึ่งแต่งใส่อุบายว่า เต้าบุญภายตู่ข้า โกธะกล้าจ๋าแข็ง ฤทธีแรงบุญใหญ่ต้านสั่งไว้ดีหลี ว่ากั๋นเจ้าปุรีบ่นั่งต๋ามเต้าสั่งปงปัน ต้านมาหันต่อหน้าจักโหดกล้าเหลือหลาย เต้าเตี้ยงต๋ายเป๋นแก่น บ่อาจแล่นหนีไก๋ จุ่งเร็วไวอย่าจ๊า ต๋ามตู่ข้าไขกำ เจ้าหอคำจุลนีราช ฟังถ้อยวาดกำจ๋าแห่งโยธาแควนใจ๋ เหื่อใคร่ในต๋ามตั๋ว มีความกลัวหลายแหล่ บ่จ้างแก้ปายใด จึ่งขอตั๋วหลาย ยัวริญาติขึ้นนั่งเหนืออาสน์เจียงคาน บนปันลังก๋านแต้นแก้ว งามผ่องแผ้วเรืองราย โยธาในแควนใจ๋หันเต๊าไท้หอคำ ตวยต๋ามกำไขกล่าว ก็ฟั่งฟ้าวไปหา ยังศรีบุญนาหน่อเนา ไขบอกเล่าต๋ามมี ก็มีหั้นแลนา ตัง เตสัง วัจนัง สุตวา สี่กุมารหน่อเนา ฟังโยธาเล่าไขปัน มีใจ๋มั่นจื้นสู้ จึ่งรีบไปสู่ศาลา ส่วนพญาจุลนีราช หันสี่น้อยนาฏจอมขวัญ ยินอัศจรรย์หลายแหล่ เต้ากึ๊ดแผ่ในใจ๋ ว่าเป๋นสันใดนี้เล่า จายหนุ่มเนาแล้วราม ลักษณะงามองอาจ พรรณพิราชเปิงแป๋ง ฤทธีแรงบุญใหญ่ ผาบแป๊ไขว่อาณา กั๋นศรีบุญนาปี้น้อง เข้ามารอดห้องปายใน เจ้าหอใจ๋จุลนีราช ฮ้อนไหม้หมาดเหลือหลาย ยินกั๋วต๋ายหลายแหล่ จึ่งรีบลงจากอาสนะ ยกมือสาตั้งเกล้า จักไหว้สี่เจ้าเจียงคาน เจ้ากุมารน้องหล้า บ่ได้จ๊าเร็วไว ไขกำไปบอกกล่าวว่า ข้าแด่เต๊าหอใจ๋ ต้านมีวัยแก่กล้าหลายสิบขวบเข้าดีหลี บ่ควรดีไว้ก่อน ยังเด็กอ่อนจุมเฮา ผิดปิ่นเต้าแบบเบา ฮอยฮีตเก่าโบราณ ขอต๋นผู้บานอย่าจ๊า รีบไหวหน้าขึ้นหลัง ไปนั่งยังตี้เก่าเฮานี้เล่า จักมานบวันตา ขาบไหว้ต๋ามฮีตไท้เดิมอ่อน กั๋นหน่อผู้ทอน กล่าวแล้ว ต้าวต๋นแก้วจุลนี ใจ๋บ่ดีไหวหวั่น สะต้านสั่นกลัวต๋าย ก็พลันผายย้ายบาทขึ้นนั่งเหนืออาสน์เจียงคาน ส่วนสี่กุมารบุญใหญ่กั๋นเต้าไท้ ผู้มีนั่งอยู่ดีตี้เก่า ก็รีบเข้าไปหานบวันตาขาบไหว้ เซิ่งเต้าไท้หอคำ แล้วไขกำบอกเล่าว่า ข้าแด่ป้อเจ้าปุรี ขออย่ามีสะต้านหรือภยันอันตราย ข้าตังหลายนี้เล่า เป๋นลูกเต้าดีหลี ลูกได้หนีปัดพรากมา เว้นจากเสียจากไปเมินนาน ตกสถานต่างห้องประเทศต้องแดนไกล ย้อนมีใจ๋กึ๊ดฮอดเถิงเต้ายอดปิต๋าตังมารดาแม่เจ้า ข้าลูกเต้าจอมกั๋น จิ่งผายผันปิ๊กปอกไหว้หน้าออกคืนมา แล้วใค่จะบอกเล่าตั้งแต่เก๊าสุดป๋าย โดยปริยายหลายแหล่ บ่เว้นแว่บทใด หื้อเจ้าหอใจ๋ป้อไทยฮู้แจ้งไขว้ต๋ามมี เต้าจุลนีธิราชบ่เสี้ยงขาดสังกา ว่าสันใดจา ดังอี้หรือว่ากูนี้หลับฝันอัศจรรย์หลายหลาก กูนี้พรากเตียวมา ตังเสนาหนุ่มเฒ่ามีมากเต้าหลวงหลาย เปื้อจักถวายเมืองกว้าง แด่เจ้าจ๊างไกลต๋า ขอคุณนาผายโผด หื้อป๊นโต้ษตังต๋าย หื้อญิงจายไพร่น้อย ได้จื้นจ้อยเจยบาน สี่กุมารยศยาว อันเป๋นดาวแดนไกล บ่มีใผเปียบได้ ฤทธีใหญ่นานาม ปอยไขกำบอกเล่าว่าเป๋นลูกเต้าต๋นกู หรือฟังดูบ่ถี่ผิดจากตี้เขาจา เจ้าปาลาจุลนีราชบ่เสี้ยงขาดสงสัย จิ่งจ๋าไขตอบถอยว่า ข้าแด่เต้ายอดซอยบุญนา ข้านี้นาแต่เก๊าบ่มีลูกเต้าญิงจาย อันเป๋นสายหน่อเนื้อแดนแตนสืบเจื้อหอควาง มีแต่นางหน่อเนา งามบ่เศร้าปทุมมา มีบุตราแต่ก่อนเป๋นหมาน้อยอ่อนเหลนหลาย บัดนี้สีบุญผายยศยาว อันเป๋นเต้าแดนไกล มาจ๋าไขกล่าวถอยมีบ่น้อยนานา ลำดับมาแต่เก๊าตราบต่อเต้าสุดปลาย ว่าเป๋นสายเจื้อจาติโอรสราชต่างเฮา ต๋นเฮาฟังดูเบาแต๊ใส่เตี้ยงบ่ใจ้ดีหลี ขอเจ้าบุญมีกล่าวจี้หื้อแจ้งถี่ต๋าแถมกำ หน่อคุณธรรมยอดซอย คือเจ้านาฏน้อยนันทกุมาร จึงทูลสารขาบไหว้ว่า ข้าแด่ป้อไท้จอมขวัญ แม้นยังหลับฝันบ่ตื่น บ่แจ้งจื้นสังกา จุ่งหื้อเสนาอำมาตย์ไปนำนางนาฏอัคคีมเหสีป้อเต้ามาสู่ดาวศาลา กลางเสนาหนุ่มเฒ่าถามดูเล่า ถามดูเล่าความใน นางเตียงไขกล่าวจี้หื้อแจ้งตี้ต๋ามมี ต้าวจุลนียศใหญ่ คะเน่งไขว้หันตัน จิ่งเร็วปานปงขาดแก่อำมาตย์เสนาว่าดูรา เสนาเหย หนุ่มเฒ่าอำมาตย์เก๊าเตรียมใจ๋ สู่จุงไว้ม้วนหมู่เข้าไปสู่ปุรี นำมเหสีกู่เต้ามาสู่ดาวศาลา เปื้อจักมาถามถี่หื้อเสียงตี้สงสัย สูจุ่งไวอย่าจ๊านำมาต่อหน้าบัดเดี่ยว เขาก็เร็วรีบหาวต๋ามดังเต้า ปงปันรีบผายผันไวว่องเข้าสู่ห้องปุรี นำนางอัคคีบาปกล้ามาต่อหน้าบัดเดี่ยวก็มีหั้นแลนา กั๋นนางอัคคียศใหญ่มานั่งใก้กองต๋า มีนางกัญญาข้าค้อยใหญ่หยาดถอยเป๋นปริวารโยธาหารมวลหมู่พร้อมหน้าอยู่หลวงหลาย สีบุญผายหนุ่มเนานั่งอยู่เฝ้าจอมกั๋น เจ้าหอจันทร์จุลนีราช จึงโอกาสจะถามลำดับต๋ามแต่เก๊า ตราบต่อเต้าปริโยสาร ต๋ามกุมารตังสี่ได้กล่าวจี้ขีญาว่าดูราราชญายศยาว บัดนี้สี่เต้ากุมาร มาไขขานบอกเล่าว่าเป๋นลูกเต้าต๋นกูกับนางบุญจูน้อยอ่อนงามจะจรปทุมมา เขาได้มากล่าวถ้อยว่ามึงนางถ้อยอธรรมได้กระตำกรรมบาปป๋องขนาบราวี หื้อเตวีแม่น้อยได้ต๋ำก้อยตกผาน หื้อสี่กุมารน้อยนาฏได้กล้อยกลาดเสียไกล นางมีใจ๋หยาบจ๊าตวยไปไล่ฆ่าหลายตี บุญเขามีหลายหลาก จึงป๊นจากอันตราย บัดนี้สี่จายหนุ่มเนาปิ๊กปอกเต้าคืนมา ได้มาจ๋ากล่าวอู้หื้อกูฮู้ความใน นางจุ่งไขกล่าวจี้หื้อแจ้งถี่สัจจัง อย่าอำบังลี้ซ่อนออกนอกบ่อนกองธรรม กั๋นจ๋ากำบ่แม่นโต้ษนางแก่นเถิงต๋าย กูบ่หมายละไว้ยังคนถ้อยไร้ปาลา นางพญายศใหญ่ฟังเต้าไท้จะถาม ซ้ำจายลามตังสี่ อันเต้าจี้ไขมาว่าเป๋นบุตต๋าลูกไทยนั่งอยู่ไกลเตียมต๋น ยินกังวลหลายแหล่ ฮ้อนฮ้ายแผ่ปานไฟ มีหัวใจ๋ไหวหวั่นสะต้านสั่นตังตั๋ว มีความกลัวหลายหลากจักออกปาก ยินผานจักดักนานเนิ่นจ๊า เหี่ยวเจ้าฟ้าก็เอาต๋าย จึงยอมือถวายขาบไหว้ เซิ่งเต้าไท้ สามีกาว่าดูรา ว่าดูราข้าแด่มหาราชเจ้า ต๋นเป๋นปิ่นเกล้าเวียงใจ๋ กำอันใดนั้นไส้ อันสี่หน่อไท้บุญนา ได้ใค่จะบอกกล่าวเล่าแก่เต้าเจ้าปุรี กำนั้นมีเป๋นแก่น คือมีแม่นต๋ามกำ ข้าผิดนำหลายหลาก โต้ษข้าหากเถิงต๋าย ขอสี่ใจ๋หน่อเนากับเต้าเจ้าจุ่งคุณนา มีเมตต๋าผายโผดหื้อป๊นโต้ษมรณาแด่เต๊อะนา ตังสุตวา อันว่าพญาจุลนีราช ฟังถ้อยวาทกำจ๋าแห่งจายายศใหญ่ คือนางนาฏไท้อัคคี โกธามีหลายแหล่ สละแผ่หอละไทย มีหัวใจ๋ปันกว้าง ดังจักม้างเพตา เจ้าปาลาโขดหาว จึงตันกล่าวกำไปว่า ดูรานางจังไรใจ๋หยาบ มึงกระตำบาปหนานำ ได้กระตำผาบมางหื้อลูกพรากข้างมารดา หื้อจายาแม่น้อยได้ต๋ำก้อยตกผาน แสงทูลสารกล่าวหาย คือจุไล่ต๋นกู ส่วนนางบุญจูหน่อเนา งามบ่เศร้าปทุมมา มีบุตต๋าอ่อนน้อย เป๋นหมาน้อยเล่นลาย กูก็หมายเป๋นแก่นว่ามีแม่นต๋ามกำ จึงใส่ตันตะกำปงขาด หื้ออำมาตย์เสนา ขับจายาแม่น้อยจากผาสาทซอยห่อใจ๋ กูกึ๊ดใจ๋ค่ำเจ๊า ว่ามึงเป๋นเก๊าเตวี โฉมงามดีเลิศแล้ว ใจ๋ผ่องแผ้วเจียงคาน บ่สามานมักบาป บ่กล้าหยาบอธรรม อยู่หอคำเสียเป่า เป๋นเตวีเก๊าเสียดาย สี่คำใจ๋หน่อเนา ปิ๊กปอกเต้าคืนมา ไขขีญากล่าวอู้ กูจึงฮู้ความใน นางผิวนางใสสะอาด พรรณพิราชเปิงแปง ดั่งคำแดงหล่อเบา ใจ๋นั้นเล่าสังกะลี ปานดั่งผี ปานดั่งผียักษ์เผต เข้าสิงเจตใจ๋นาง กูบ่วางงดไว้ เหตุโต้ษใหญ่ฮึกหาญ เต้าผู้บานกล่าวแล้ว ก็เรียกพวกแก้วโยธา ว่าดูราเสนาเหย น้อยใหญ่อันกูแต่งไว้ตกปาน หื้อได้ฟันค่ำคายังคนบาปกล้า ญิงจายคนโต้ษหลาย หนุ่มเฒ่าหื้อได้เข้ามรณา สูจุ่งมาอย่าจ๊า เอานางบาปกล้าอัคคี ผู้บ่ดีมักบาป ไปสับลาบแต่งฟันหื้อตั๋วมัน กลอยกาดจีวิตขาดเร็วไว ส่วนนางในจุผู้อันได้ฮู้และหัน บ่ใค่ปันกล่าวอ้าง ฮับสินจ้างรางวัล โลภะหันแต่ได้ มือมันใจ๊หยุบถือ จุ่งตัด มือเสี้ยงไขว่ อย่าเว้นไว้คนใด สูจุ่งไวรีบห่าวต๋ามกูเต้าบัดเดี่ยวแด่เต๊อะนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จ๋ำปาสีต้นก็บังคมสมเร็จเสด็จ ญาติโยมตังหลาย ได้สดับฮับฟังพระสัทธรรมเตสนาปื๊นเมืองเหนือ ในเรื่องจ๋ำปาหรือจุมปาสี่ต้น จบไป อันเป๋นต๋อนตี้ 27 เสด็จไปเรียบร้อย ในต๋อนนี้ความจริงปรากฏขึ้นแก่ป้อพญาจุลนี หลังจากตี้สี่กุมารได้แต้มลายสาร และป๋ายปอก็ได้แสดงฤทธิ์เดชหื้อได้ฮู้ได้หัน จ๋นเป๋นตี้เกรงกั๋ว ป้อพญาจุลนีก็มากึ๊ดว่า โอ้ ถ้าครั้นจะดื้อด้านสู้รบปรบมือกั๋นต่อไป บ้านเมืองก็จะมีแต่พังพินาศ ข้าทาสบริพารก็จะมีแต่ล้มต๋าย จึงได้กึ๊ดใจ๋จะไปยื่นถวายบ้านเมืองหื้อกับสี่กุมารนี้ ก็นำปาเอาขันคำขันงาม พร้อมกับเสนาอำมาตย์เจ้าตังหลายปากั๋นไปยังตี้อยู่ของสี่กุมาร คือตี้เฮือหลวง เปื้อจะไปยื่นโยงขอถวายบ้านถวายเมือง คือยอมสิเรโรราบ บ่หือบ่อือละ บ่สู้รบปรบมือหยังละ ยอมกั๋น หลังจากตี้ฮู้ข่าวจาอั้น สี่กุมารก็สั่งเสนาอำมาตย์ว่า ถ้าต๊าวพญาจุลนีเปิ้นมาเถิง ห้ามหื้อเปิ้นนั่งกับปื๊นเน่อ หื้อเปิ้นได้นั่งบนแต้นบนอาสน์ราชบัลลังก์หั้น สั่งเสียเรียบร้อยก็เป่ามนต์หื้อน้ำแข็งกระด้างเป๋นดั่งหิน คือแป๋งหนตางเข้ามาสู่ศาลาปัณณศาลาใหญ่หื้อสะดวกอี้เต๊อะ หลังจากนั้นก็ไปหลบไปซ่อนอยู่ในเฮือปู้น ได้เวลาป้อพญาจุลนีก็ปาเหล่าเสนาอำมาตย์มา โห พอมาเถิง โห น้ำยังแข็งยังหิน เตียวข้ามได้สบาย ก็นำปาเหล่าเสนาอำมาตย์เข้าสู่ยังศาลาหลวงปัณณศาลา แล้วก็จะยอบนั่งหน้าราชบัลลังก์ เหล่าเสนาอำมาตย์ตังหลาย หลังจากตี้ได้ฮับกำสั่งก็ฟั่งมาพยุง ฟั่งมาบอก หื้อขึ้นนั่งบนราชบัลลังก์บนอาสน์ ป้อพญาก็ โห ไปได้จาใด เฮาเป๋นจำเลยโลก ยอมก๊านยอมหยังแล้วอย่าไปขึ้นเดียวดีบดี เจ้านายสูมาหันมาตัดคอข้าแหมมันกะ เขาบ่ฮู้จะเยียะใด ซ้ำออกอุบายว่า บ่ได้ ป้อพญาข้าเจ้าข้านี้ ข้าบาทเจ้าข้านี้ โอ้ เป๋นคนตี้ดุดันเน่อ ถ้านั่งไปเรื่อยไปเลย เดี๋ยวเปิ้นก็จะจัดก๋านละ เพราะฉะนั้นเปิ้นบอกหื้อนั่งบนก็นั่งเต๊อะ พอได้อย่างอี้ก็จ๋ำเป๋นต้องขึ้นนั่ง มันปี้นเมืองกั๋นนี่ ข้าจะมาเป๋นขอบ้านยกบ้านยกเมืองหยังมาหื้อข้านั่ง พอเปิ้นนั่งบนอาสน์ราชบัลลังก์ สี่กุมารอันเป๋นลูกก็ฟั่งออกมากราบ ทีแรกบ่ากองออกมา ป้อพญาจุลนีจะไหว้ สี่กุมารบอกบ่ได้ ต้านเป๋นผู้อาวุโส เป๋นผู้เฒ่าผู้แก่ จะมาไหว้ละอ่อนบ่ถูกต้องบ่เปิง อยู่หั้นนะ แต่งแสดงท่าทีเข่งขรึมใส่ก่อน พญาจุลนีก็ยอบ บ่ไหว้ก็บ่ไหว้ จากนั้นสี่กุมารก็ไปกราบตี๋นป้อ พญาจุลนีก็สะดุ้งตกใจ๋ โห จาใดนี่ มันปิ้นจะดิ้นไปจาใดนี่ พอนี้เรียบร้อย สี่กุมารก็เล่าบอกกล่าวเล่าขานตี้มาตี้ไปว่า ข้าบาทเจ้าตังสี่คนนี้บ่ใจ้ใผตี้ไหน เป๋นราชบุตร เป๋นลูก เป๋นโอรสของป้อเนี่ย โอ้ ได้ยินอย่างอี้ซ้ำสะดุ้ง มีวะ ลูกข้าต๋ายหมดนี่เป๋นหมานะ บ่มีแล้วนี่ ลูกบ่มีสักคน สี่กุมารก็เล่าเรื่องราวตั้งแต่เกิดมา ตั้งแต่อัคคีสลับสับเปลี่ยนเอาหมามาเปลี่ยน เอาต้อนเอาหยังมาเปลี่ยน ไปเกิดเป๋นต้นนั้นต้นนี้ ดอกจ๋ำปานางก็ตวยล้างตวยผลาญตวยก๋ำจัดจ๋นหมดจ๋นเสี้ยง เปิ้นก็เล่าหื้อฟัง ถ้าบ่เจื้อ ป้อก็ลองฮ้องนางมาถามดู พญาจุลนีก็เลยฮ้อง หื้อเสนาอำมาตย์ไปนำปาตั๋วของอัคคีมาเถิงตี้นี่ แล้วก็สอบถามสืบสาวราวเรื่อง เมื่อจนต่อจ๋ำนนต่อหลักฐานเช่นนี้ นางก็บ่ฮู้จะว่าจาใด ก็ต้องจ๋ำเป๋นยอมฮับความจริง ว่าสิ่งตี้ได้ทำนั้นเป๋นจริง แล้วก็ยกมือขึ้นขออภัยโต้ษต่อสี่กุมาร ต่อป้อพญา ป้อพญาได้ฟัง ได้ฮู้จาอี้ โปดโธ่ ความโขดซ้ำขึ้นเนาะ โอ้ นาตี้ลูกข้าจะได้สุขสำราญบานใจ๋ แม่มเหสีปทุมมาจะได้อยู่สุขสบาย อันนี้เจ้ามาใส่ใค่ใส่ความเปิ้น จ๋นได้ฮับความทุกขเวทเวทนา บ่สามารถตี้จะหื้ออภัยได้เน่อ เลยสั่งเสนาอำมาตย์ตังหลาย หื้อเอานางไปประหาร พร้อมกับใผตี้มีส่วนฮู้หัน สมฮู้ร่วมคิด ไป มือมันใจ๊หยุบ มือมันใจ๊ถืออันใด ตัดมือ กกมือมันเน่อ ในต๋อนนี้ก่ำลังสั่งเอาไป จะโดนกกกา จะโดนฆ่ากา จะใดกา ก้อยฟังกั๋นในต๋อนต่อไป ต๋อนนี้ขอปลงวางไว้แต่เพียงเต้าอี้เน่อ โอ้ ม่วนขึ้น ม่วนขึ้นเน่อ ผ่อจะโดนกกมือ จะเป๋นคนมือปุ๊ดเนี่ย อันเนี้ย ไปเยียะหื้อเปิ้นบ่ดีโด ตั๋วทำผิดก็ต้องฮับผิดไป แต่ว่าโต้ษจะเป๋นจาใด สี่กุมารจะมีหยังเกิดขึ้นแหม ก้อยฟังกั๋นเน่อ วันนี้ก็จบลง ปลงลงไว้เต้าอี้ก่อน ต๋ามรายก๋านดังตี้ได้ปฏิบัติมากู้เจ๊ากู้วันเน่อ เปื้อทดสอบสัญญาณ และได้อู้ได้เอ่ยได้จ๋ากั๋นในยามเจ๊า ตุ๊ลุงก็พยายามเน่อ บ่ใจ๊เวลาของสถานีนักเกินไป ใจ๊นักล้ำไป เปิ้นก็จะว่า โอ้ อะหยังฮู้ผีเบา ถ้าบ่อู้บ่จ๋าบ่เปิดล้ำไป ศรัทธาก็ง่อมก็เหงา เพราะฉะนั้นต๊ายรายก๋านประมาณสัก 6-7 นาที ได้อู้ได้จ๋ากั๋น ประชาสัมพันธ์ข่าวสารต่างๆ เน่อ ขอเจิญร่วมงานปิดศพของหลวงป้อต้านพระครูสุเทพสิทธิคุณ หรือตุ๊ลุงพันธุ์ อดีตเจ้าอาวาสวัดศรีบุญเรือง อดีตตี้ปรึกษาเจ้าคณะตำบลหนองหอยเน่อ ในวันศุกร์ตี้ 31 พฤษภาคมนี้ เวลา 9 โมงเป๋นต้นไป ก็เจียเจิญเจริญปอน ศิษยานุศิษย์ ลูกศิษย์ลูกหาของหลวงป้อต้านพระครูสุเทพสิทธิคุณ ไปร่วมงานโดยทั่วกั๋น เจิญร่วมงานอายุวัฒนมงคลของต้านพระมหาไพศาล ด็อกเตอร์ เจ้าอาวาสวัดต้าไม้อิ เปิ้นจะมีงานทำบุญอายุครบรอบ 4 รอบ 48 ปี๋ แล้วก็ยกเจ้าฟ้าวิหารลอยฟ้าเปิ้น ตี้วัดต้าไม้อิเน่อ วันตี้ 2 มิถุนายนนี้ ตางวัดวังสิงห์คำเน่อ เอิ้นบอกกล่าวตั้งแต่นี้ไปก็จะได้ฟังกู้เจ๊ากู้เจ๊า ตึงวันตึงวัน งานปอยหลวงฉลองสมโภชศาลาเก้าห้อง และเสนาสนะถาวรวัตถุของวัด เดี๋ยวก่อนเน่อ ฟังตะแลตะแลเตื้อ ขออนุญาตประชาสัมพันธ์ข่าวก่อน ฮะ ถ้ามันตะแลลืมไปละ ปอยหลวงวัดวังสิงห์คำ วันตี้ 29 30 มิถุนายน และก็วันตี้ 1 กรกฎาเน่อ เจียเจิญเจริญปอนญาติโยมมาฮ่วมกั๋น ฮ่วมกิ๋นฮ่วมตาน และใส่ขันดอก 108 ตลอดจ๋นสรงน้ำพระธาตุ สองสามงานพร้อมเดียวกั๋นเน่อ ปิดท้ายงานปอยหลวงประจ๋ำปี๋ ตี้วัดวังสิงห์คำเน่อ ต้านใดมีเจตนาใค่ร่วมเป๋นเจ้าภาพสังฆตานดังตี้ตุ๊ลุงได้บอกไป ก็เจริญปอนได้ ตางครูบอยหรือครูสมพงษ์ปลูกงา ฝากข่าวประชาสัมพันธ์เจิญจวนญาติโยมร่วมทำบุญเปิดป้ายอาคารสถานปฏิบัติธรรมพรหมมงคล สถานตี้เผยแพร่ศิลปวัฒนธรรม บ้านเทพประสิทธิ์สลีต้นเฮือดเน่อ ในวันตี้ 8 มิถุนายน ตั้งแต่เวลา 9 โมงเป๋นต้นไป ก็เจิญไปฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ แล้วก็วันนี้ก็ขออนุโมทนาบุญขอบคุณกับโยมปี้อำพร อินตะวงศ์ บ้านต้นโจก หนองตอง หางดง เจียงใหม่ แต่ว่าได้นำปัจจัยมาร่วม เปิ้นว่ากั๋วบ่ตัน ตุ๊ลุงจะหล่อพระเจ้าทองคำน้ำหนัก 108 บาท ต๋อนนี้เหลือประมาณ 20 กว่าบาท อี่ปี้ว่า เออ กั๋วจะบ่ตันตุ๊ลุง ก็เลยเอามาฮ่อมก่อน ก็กึ๊ดใจ๋ได้ใค่ใจ๋ตันเน่อ ค้างแหม 20 กว่าบาทในส่วนทองคำนะ ก็มาฮ่วมกั๋นไป แต่ว่าเฮาก็บ่ได้ฮีบได้เฮ่งหยังเน่อ ทำไปเรื่อยๆ จ๋นกว่ามันจะได้ครบ ตี้งานล่วงหน้างานด่วนตี้จะเถิงนี้ก็คือปอยหลวงเนี่ย ได้ก๋ำหนดวันมาตี้เรียบร้อยแล้ว คือวันตี้ 29 30 วันตี้ 1 ขออนุโมทนาบุญขอบคุณเน่อ กับป้อสมเพชร แม่อำพร ประมวลการ หมู่บ้านวังน้ำริน ร่วมเป๋นเจ้าภาพสังฆตานชุดน้อยนึ่งชุด 300 บาท แม่เสาวลักษณ์ พุทธา เป๋นเจ้าภาพสังฆตานชุดก๋างนึ่งชุด ได้ร่วมโมทนาบุญ แม่อุ๊ยหม่อน จันทร์คำ แสงบุญ อุทิศกุศลหื้อนางแสงเทียน บุญยวง แล้วก็นางสาวมนัสนันท์ แสงบุญ สังฆตานสองชุดเน่อ ขออนุโมทนาบุญขอบคุณตวย สังฆตานตึงหมดตึงมวล ชุดใหญ่ก็ประมาณตี้จะใจ๊ 150 ชุด ชุดละ 2,000 บาท ชุดก๋างก็ประมาณ 150 ชุด ชุดละ 1,000 บาท ชุดน้อยตี้จะฮับหัววัดประมาณ 350 ชุดเน่อ ต้านใดมีเจตนาใค่ร่วมอุทิศบุญกุศลหื้อป้อหื้อแม่ อุทิศกุศลไว้ไปหน้า อุทิศกุศลหื้อใผก็ร่วมเป๋นเจ้าภาพกั๋นได้ เอาละ ต๊ายรายก๋าน ใผจะอู้จะเอ่ยตวย ต๋อนนี้เปิดแล้ว เข้ามาได้ 081 783 6540 081 783 6540 กริ่ง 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 เข้ามาได้เน่อ เหลือเวลาแถม 4 นาทีจะหมดเวลา สายแรกวันนี้จากตี้ใดเอ่ย เจริญปอน แม่ออนไหว้สาครับ นี่มันต้องถามว่าตี้ไหนอะ ขอบคุณเน่อ ถ้าไหว้สาครับนี่ แม่ปานี แม่จะไปฟั่งกะ อันก่ำลังจะฮับแต๊ดปุ๊ดไปละ รอสายสักครู่นะ เด็กหญิงเด็กชายทั้งหลาย เพราะว่าสายมันสลับซ้อนกั๋น ก็ค่อยๆ รอสักกำ จะไปฟั่ง ป่อยเดี๋ยวมันหลุดไป เข้ามาใหม่เน่อ ตะกี้แม่ออนส่งสัญญาณมาแล้ว ซัดเจนดี เพราะยอดมันยังบ่เติงเตื้อ ถ้ายอดเติงซ้ำซัดกว่านี้ เจริญปอน เด็กหญิงปราณี ว่ายังไง ฟังได้หลายตางก็ดีแล้วเหรอ สัญญาณตางโทรศัพท์มันจะจ๊ากว่ากั๋นไปหน่อยเน่อ ดีละ ขอบคุณนะแม่เน่อ เจริญปอน โยมแม่ปราณี พยัคฆไคหพล หนองแต้น ฟังตางโทรศัพท์ บ่าเดี่ยวมันฟังได้หลายตางนะโยมเน่อ ถ้าโทรศัพท์ยี่ห้อตี้รุ่นใหม่ มันจะยี่ห้อรุ่นใหม่นิดหน่อยก็ลองหื้อละอ่อนเขากดบันทึกเข้าไปใน เปิ้นฮ้องอะหยังก็ บันทึกนะ เข้าไปอยู่นะ เป๋นวิทยุท้องถิ่นกับวิทยุสื่อ บ่าเดี่ยวมันเยียะได้หมดอะ ถ้าฟังตางโทรศัพท์ก็ได้ ดูก็ได้ บ่ต้องกั๋วคลื่นมันบ่ดี เปิ้นฮ้องระบบอะหยัง ลืม ตุ๊ลุงก็ลืมไปละ อ้าว ใผจะอู้ตวยแหม แต่วันนั้นอี่แม่ตี้ไหนอะ อะหยัง แม่หยังก็ วิเวกกะ โทรเข้ามาบอก ปะโต ปอ 11 โมง อันแต่เจ๊าตี้ตุ๊ลุงบอกนั่นนะ อี่แม่ฟังจากหนองก๋าย สัญญาณมันบ่ค่อยชัด อี่แม่เลยหมุนไปฟังอันวัดฝายหิน ถ้าบอกเวลานี้ ต๋อนนี้แหละเจ้าหน้าตี้เปิ้นฟังอยู่ทุกช่อง ทุกความถี่ เปิ้นมีเจ้าหน้าตี้ควบคุม เนี่ย ตี้ตุ๊ลุงจ๋ำโทร โทร โทรนี่นะ บ่ใจ้ประโยชน์ของตุ๊ลุง ประโยชน์ของต้านตังหลายนั่นน่ะ เปิ้นจะฟังดูว่าคลื่นของเปิ้นไปเถิงตี้ไหน มันดีบ่ดี เปิ้นจะได้ปรับ ถ้าบอกหื้อตุ๊ลุง ตุ๊ลุงก็อยู่วังสิงห์คำ เปิ้นบ่ได้เป๋นนายสถานีนะ เจริญปอน เด็กหญิงจันทร์คำ เด็กหญิงจันทร์คำตึงฟังตึงวัน ตุ๊ลุงตึงฮู้ทุกคลื่นความถี่ อี่แม่ตึงบ่หนีไปตี้ไหน ฟังตลอดเจ้าค่ะ เจริญปอนเน่อแม่เน่อ สาธุ เสี่ยวแม่อุ๊ยหม่อน อ้าว เด็กหญิงบัวคำว่าไง ขอบคุณเน่อ สาธุเน่อ แม่บัวคำ กัมปูคา ชัดเจนดี เจริญปอน จากตางใดเจ้า เด็กหญิงอำภา เสวยราช ว่าใดสัญญาณชัดเจนดีก่อ ฮะ ก๋านมันบ่ ก๋ำเสาไว้หั้นเน่อ มันถ้าจะคึม มือบ่ได้อยู่สุขสบายเนาะ ก๋ำเสาอากาศหั้นเนาะ อดเอา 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 เดี๋ยวสถานีเปิ้นตึงปรับปรุงเน่อ สาธุ เจริญปอนเน่อ โยมแม่อำภา เสวยราช ว่าวันนี้ โห บ่ม่วน มันกำเดียวก็หาย กำเดียวก็หาย นายสถานีฟังตวยเน่อ หมุนเสา แม่อำภา เสวยราช เนี่ย อยู่ตางหนองไคร้ ตางสันทรายนี่ ถ้าจะฟังจากฝายหิน มีแหมก่อ เหลือเวลาแหมประมาณ 1 นาทีเกิ่ง 1 นาทีเกิ่งสุดท้าย ใผฟังอยู่ตี้ไหนตางใด ก็กริ่งเข้ามาเน่อ ใผจะมาฮ่วมบุญปอยหลวงตวย ก็กริ่งเข้ามาเน่อ ใผจะมาฮ่วมบุญปอยหลวงตวยตุ๊ ก็กริ่งเข้ามาเน่อ ใผจะมาฮ่วมบุญปอยหลวงตวยตุ๊ ก็กริ่งเข้ามาเน่อ ใผจะมาฮ่วมบุญปอยหลวงตวยตุ๊ ก็กริ่งเข้ามาเน่อ ใผจะมาฮ่วมบุญปอยหลวงตวยตุ๊ แม่วันบ่ได้อยู่ ละอ่อนเข้าไปเยียะก๋าน ก็เอามาช่วงสักทุ่มก็ได้ ก๋าน ก็เอามาช่วงสักทุ่มก็ได้ เพราะเลี้ยงตลอดปอยหลวงนี่มันตึงมีเปิ้นมากั๋นเรื่อยๆ บ่ตันเมื่อคืน หรือว่างบ่ายก็เอามาบ่ายก็ได้เน่อ ต๋ามสะดวก หรือจะฮับสังฆตานร่วมกับตุ๊ลุง ก็เมตต๋าโทรแจ้งมาได้ จะมาด้วยตั๋วเองหรือจะโอนเข้ามาก็ได้ เพราะว่าต้องก๋านนักอยู่ ก็ต้องใจ๊ความสามัคคี ใจ๊เมตต๋าบารมีของป้อออกแม่ออกศรัทธาตี้ฟังอยู่เน่อ เอาละเนาะ อู้ไปแอบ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  เวลาหมดพอดีเน่อ ก็ขอนำรายการจากไปก่อน อยู่สุขสำราญบันใจ๋ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง